สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของเลขลับน้ำโสมกับ อ.สมใจค่ะ วันที่ 16 ที่ผ่านมาเป็นจั่งใดแน่น้อเอฟซี มีไผตามไผได้นำเพิ่นทั้งสองเซียนบ่เนาะค่ะ เอฟซี มีไผตามเพิ่นบ่ เอามาเบิ่งพี่น้องประวัติของทั้งสองเซียนดัง 182 เนาะค่ะ สามตัวบน 41 ล่าง ของลับน้ำโสมพี่น้องเอ้ย เบิ่งซอยกันบาดนี้ 4 กับ 2 กอดข้อกันมา ทั้งบนทั้งล่างค่ะ ล่าง 41 ตัวเน้นตัวเจาะเพิ่นพร้อม 28 ค่ะ ข้างบนสองตัว บน 28 ของเพิ่นออก 82 เอ้ย 28 ลาวออก 82 ของเพิ่นออกตัวกลับเนาะค่ะ ลับน้ำโสมออกตัวกลับ วงกลมให้พร้อม อ้าว ทั้งบนทั้งล่างค่ะ ทั้งบนทั้งล่าง เลขลับน้ำโสม อ้าว เอฟซีมาเห็นคลิปนี้เป็นจั่งใดแน่น้อ ผู้เพิ่นเคยตามเนาะ เนี่ย วันที่ 14 ก็เข้าวิ่งรูดอยู่ค่ะ วิ่งรูดเพิ่นบ่ทันหลุด เจ๊ตาให้เบิ่งสองงวดเนาะ สองงวดวิ่งรูดเพิ่นยังบ่ทันหลุดค่ะ ยังมาอยู่ ทั้งบนทั้งล่างค่ะ เลขลับน้ำโสม เอฟซี เข้าไป เลขลับน้ำโสม มีไผได้ไผตามก็ดีใจนำเนาะ ดีใจด้วยค่ะ อ้าว มาเบิ่ง อ.สมใจพี่น้อง สองเซียนดัง อ.สมใจ 182 สามตัวบน 41 ล่าง ตัวเน้นตัวเจาะเหมือนกัน 41 ค่ะ แต่ว่าวิ่งรูดเข้าไป 4 ตัวเดียวเนาะค่ะ อ.สมใจ เข้าไปหนึ่งตัวเดียว 41 เข้าไปตรงๆ เต็มๆ แบบบ่ต้องได้กลับ ประวัติของ อ.สมใจกับเลขลับน้ำโสม เอามาให้พี่น้องเบิ่งชมกันก่อนเนาะ ว่าสองเซียนดังนี่เพิ่นเข้า เอามาเบิ่งของเลขลับน้ำโสมก่อนเนาะค่ะ มาเบิ่งเลขลับน้ำโสมก่อน ทั้งบนทั้งล่าง เอฟซีจับตามอง ไผจะแคปหน้าจอไว้พิจารณาเบิ่งใหม่ค่ะ แคปไปไว้เบิ่งเนาะ มาเบิ่งประวัติเพิ่น ของเพิ่นกะสองตัวมาหนึ่งตัว กะถือว่ายังบ่ทันหลุดค่ะ วิ่งรูดเข้าไปตัวหนึ่งอยู่ งวดวันที่ 14 วิ่งรูดยังมาอยู่เนาะค่ะ เลขลับน้ำโสม วันที่ 19 เนาะค่ะ เป็นวันจันทร์ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เป็นวันจันทร์ วันที่ 19 ไผจะต่อกับเพิ่นเตรียมแคปหน้าจอเอาไว้พิจารณาค่ะ ชอบก็จัด ขัดก็ผ่าน เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะ อะไรก็เกิดขึ้นได้ เลขลับน้ำโสม มาลุ้นกันต่อค่ะ ลุ้นกันต่อวันจันทร์ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 7 สองตัวค่ะ 27 26 47 เอ้ย 74 75 ค่ะ เบิ้ล 22 77 สามตัวค่ะ สามตัวสามหาง 275 274 775 วิ่งรูดค่ะ วิ่งรูดสองตัว เด่น 2 กับ 7 วงกลมให้ทั้งสองตัวค่ะ สองหางเน้น 27 75 ค่ะ สามตัวเน้นหางเดียว 275 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขลับน้ำโสมค่ะ แคปไว้พิจารณาเนาะค่ะพี่น้อง พิจารณาเบิ่งเอา ถ้าเผื่อเนาะ เผื่อไว้ เผื่อเฮาชอบ ซ้อมๆ เบิ่ง กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร อ.สมใจเนาะค่ะ ให้เบิ่งประวัติคู่กันไปแล้ว คู่กันไปแล้วค่ะ 41 เข้าไปล่างเนาะ เต็มๆ ตรงๆ ค่ะ ตัวเน้นตัวเจาะ หลุดไปค่ะ วันที่ 14 ของ อ.สมใจ หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วหลุดเลย ให้เบิ่งสองงวดค่ะ สองงวดที่ผ่านมา เจ๊ตาให้เบิ่ง เอาไปไว้พิจารณา ไม่มีกัก บ่มีกักไว้ หลุดก็คือหลุดค่ะ หลุดก็คือหลุด ให้ความมั่นใจกับเอฟซีเนาะ ให้เอฟซีเพิ่นได้เบิ่ง สองงวดที่ผ่านมาเป็นจั่งใด ในช่องของเจ๊ตา ของเซียนผู้นั้นผู้นี้เนาะ เพิ่นก็จะได้เห็นเบิ่งใส่กัน ในปัจจุบันกับประวัติเนาะค่ะ อ.สมใจลาวพัฒนาค่ะ มาต่อกันใหม่ ลุ้นต่อ ไปต่อไปใหม่วันจันทร์ที่ 19 วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 2 สองตัวสี่หางค่ะ 02 03 28 29 เบิ้ลค่ะ 00 22 สามตัวสามหาง 028 002 029 วิ่งรูดเด่นท่อกันเด้อค่ะ เด่นเท่ากัน วงกลมให้ทั้งสองตัว 0 กับ 2 เพิ่นเน้น 02 กับ 28 ค่ะ เน้นให้วงกลมให้สองหางค่ะ อ.สมใจ เน้นให้สองหาง สามตัวเน้นให้หางเดียว 028 เอาจับตามองค่ะเอฟซี ชอบก็จัด ขัดก็ผ่าน พิจารณาเบิ่งเนาะค่ะ อ.สมใจเนาะ เอฟซี ถ้าผู้เพิ่นผ่านเข้ามาเห็นทางช่องของเจ๊ตาพารวย แนวทางลาวพัฒนาค่ะ เอาแคปหน้าจอไว้ แคปหน้าจอ แคปหน้าจอไว้ ลุ้นใหม่ไปต่อ ซ่อมๆ เบิ่งพิจารณาเนาะพี่น้อง เลขทุกตัวก็เป็นเพียงแนวทางเนาะ รับชมรับฟังเป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้เนาะค่ะ เอาไปต่อค่ะ ไปต่อเป็นของดาดาพารวย ดาดาพารวยคนสวยในช่องค่ะ คนสวยในช่อง วันที่ 16 ที่ผ่านมาเนาะค่ะ ดาดาพารวย ลาวพัฒนาออก 182 41 ล่าง ของเพิ่นเข้าไปวิ่งรูดสองตัวมาหนึ่งตัวค่ะ คนสวยในช่อง ดาดาพารวยเนาะ ของเพิ่นนี่หลุดยากเด้อค่ะ ดาดา 14 ก็เข้าไป วิ่งรูดของดาดานี่มาดีค่ะ สองงวดกะเข้าสองงวด เอาเอฟซีดาดาพารวย สายวิ่งสายรูดค่ะ สายวิ่งสายรูดของดาดาเพิ่นเข้ามาตลอดอยู่เนาะพี่น้อง วิ่งก็บ่โดนเด้ วิ่งรูดของดาดานี่ แต่เพิ่นจับคู่บ่เข้า กราบขอโทษขออภัยหลายๆ ค่ะ ขอโทษขออภัยเอฟซีแทนดาดาพารวยคนสวยในช่องเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณดาดาพารวยที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ ถ้าแนวทางหลุดไปเพิ่นก็ฝากมาบอกอยู่เด้อค่ะเอฟซีผู้เข้ามารับชมรับฟังค่ะ แนวทางของเพิ่นหลุดเพิ่นก็ฝากมาบอก เจ๊ตาบอกให้หนูแหน่เด้อ ดาดาพารวยขอโทษขออภัยเอฟซีทุกท่านว่าซั่น ที่แนวทางบ่เข้าบ่เดิน สองตัวจับคู่บ่เข้าเนาะ สองตัวแล้วก็สามตัวแล้วก็สี่ตัวเนาะค่ะ ของดาดาพารวยคนสวยในช่อง บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจคือเก่า ให้กำลังใจซึ่งกันและกันเหมือนเดิมค่ะ เอฟซีเพิ่นก็มีแต่ผู้ใจดี มีแต่ผู้เป็นตาฮักทั้งนั้นล่ะค่ะ เพิ่นเข้ามารับชมรับฟัง เพิ่นก็เข้าใจอยู่ เป็นเพียงแนวทางเนาะค่ะ เอาที่เฮาชอบ บางคนเพิ่นก็เข้ามาแบบตามมาเบิ่งมาฟัง มาฟังบ่ทันได้ตาม เพิ่นก็ฟังไปเพลินๆ เนาะ เพิ่นก็จะม่วนไปของเพิ่น เบิ่งของผู้นั้นผู้นี้เนาะ เข้ามาเบิ่งม่วนๆ นะเจ๊ตา บ่ทันได้จัดดอก บ่ทันได้ตามแบบจัดไปแบบนี้นะ เพิ่นก็เข้ามาซ่อมเบิ่งเนาะพี่น้อง แม่นบ่ บางคนเพิ่นก็เข้ามา เอาเบิ่งก่อนนะ เซียนนั่นเซียนนี่ เบิ่งใส่กันเนาะ เพิ่นก็เบิ่งเป็นแบบเพลิดเพลินไปก็มี บ่ทันมั่นใจเนาะค่ะ อะไรก็เกิดขึ้นได้เนาะ สำหรับแนวทาง เพิ่นบ่มั่นใจ เพิ่นก็บ่จัดแล้วเนาะ ว่าบ่พี่น้อง เป็นเรื่องธรรมดาเนาะค่ะ เป็นเรื่องปกติธรรมดา ดาดาพารวยคนสวยในช่องค่ะ ลาวพัฒนา วิ่งรูดค่ะ 8 กับ 9 8 กับ 9 สองตัวค่ะ คือเก่า สองหาง 89 65 56 89 98 สามตัว 598 สี่ตัวค่ะ 65 9 กับ 8 ของดาดาพารวยคนสวยในช่อง วิ่งรูด จับตามอง 8 กับ 9 ค่ะ 89 98 กลับให้พร้อมเสร็จ วงกลมให้ทั้งสองตัวเด้อค่ะ 65 แล้วก็ 89 เนาะ เด่น เน้น แล้วก็สามตัวค่ะ 598 สี่ตัว 6598 เอา เอฟซีดาดาพารวยคนสวยในช่องแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นวันที่ 19 คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้สวัสดีค่ะ